రాయలసీమలో హైకోర్టు ఏర్పాటు చేయాలని కోరుతూ అసెంబ్లీ ముట్టడికి పిలుపునిచ్చిన కడప న్యాయవాదుల్ని పోలీసులు అదుపులోకి తీసుకున్నారు. కడప నుంచి 3 బస్సుల్లో న్యాయవాదులు విజయవాడకు బయలుదేరారు. వారిని మధ్యలోనే అడ్డుకున్నారు. బస్సుల్ని 1వ పట్టణ ఠాణాకు తరలించారు. అక్కడ పోలీసులు న్యాయవాదుల మధ్య వాగ్వాదం జరిగింది. అనంతరం వారిని సీకేదిన్నె ఠాణాకు తరలించారు. రాత్రి 2 గంటల వరకు న్యాయవాదుల్ని ఠాణాలో ఉంచి పంపించేశారు. మేము డబ్బులు కూర్చుంటాం మీకు లోపలికి